Hello viewers, আসসালামু আলাইকুম। Welcome back to Nazima's Cooking Vlogs. আমি নাজিমা, নতুন একটা ব্লগ লইয়া আবারও আপনাদের সামনে হাজির অইলাম। আশা করি যে যেখান থাকি আমার ভিডিওটা দেখরা সবাই ভালা আছইন। আমরাও ভালা আছি আল্লাহর অশেষ রহমতে। আজকে অনেক সুন্দর একটা ভিডিও আপনাদের লগে শেয়ার করমু, আমার লগে থাকবা শেষ পর্যন্ত। আর দেখে যদি ভালা লাগে একটা লাইক দিতে মোটেও ভুলবা না। তো অনেক সুন্দর একটা ফুলর স্টল দেখরা। আজকে একটু শপিংও গেছি আর আপনাদের লগে অনেক কিছু রেকর্ড করছি। আর যে সুন্দর ফুলর গাছ লইয়া একটা ভ্যান গাড়ি থাকি তারা সেল কররা, আর যে ভালা লাগছে ফুলর গাছাইন দেখরা। ভ্যান গাড়ি দিয়া ইয়া লইয়া বইছে। আর আমি তো যেটা সুন্দর লাগে, আমার হ্যাপি মোমেন্ট সব তো আমার ভিউয়ার্স সকলর লগে শেয়ার করি। তো এখন একটা শপও আইছি, আর যে সুন্দর সুন্দর দেখরা পার্স, স্টোনর যে সুন্দর লাগে। তো আমি একটু শপিং করছি, ঘরো গিয়া দেখাইমু কিতা শপিং করছি। আর পার্সগুলা খুবই সুন্দর আছে, মাল্টি কালার। তো শপও অনেক সুন্দর সুন্দর আর কি কালেকশন আছে, ব্যাগ, তারপরে আউটফিট। তো ঘরো গিয়া দেখাইমু কিতা কিনছি। তো শপর ভিতরে একটু ঘুরিয়া দেখাই কিতা আছে। তো আজকে আর বেশি শপিং ঘুরাঘুরি নাই, ঘরো গিয়া দেখাই কিতা আনছি আর কিতা শপিং করলাম। তো আজকে Holland and Barrett থাকি কি চিলড্রেনর ওটার একটা ভিটামিন আনছি। তো ভিটামিনর রিভিউ খুবই ভালা দেখলাম, তো আনছি আর কি। ইম্পর্টেন্ট সব ভিটামিনগুলোর মাঝে আছে। A, D, 3, E, K, 1, C, B12, biotin, iodine, pantothenic. আজকে আনলাম, হয়া দিবার জিহানরে দিমু। দেখ, 4 to 16 years to help maintain the immune system. Immune function, general well-being. তো জিহানরে অনেক ট্রাই করার পরেও খাওয়াইতাম পারছি না, আর আদিবায় একটা খাইছইন। এটা 13.49, আর এটা তো দেখাইলাম 12.99। সেপারেট আগে কালার ম্যাচ করিয়া লইছি। আর কিতা শপিং করলাম একটু দেখাই। একটা আউটফিট আনছি, তো এই আউটফিট এটা অলরেডি আপনারা দেখিলাইছইন। সিলেক্টও যে সেল দিছে ব্ল্যাক ফ্রাইডের, 12.99, আর আগে এটার প্রাইস আছিল, লুক, 20.99। ট্রাউজারের মাঝে পকেট আছে। ওটা দেখাই দেবে। ঠান্ডার সময়। সো নাইস, মাশাআল্লাহ। একটা চেইনও আছে। তো শপিং থাকি আইয়া আজকে অনেক রান্না বান্না করলাম। তো কিতার লাগি রান্না বান্না করছি আপনারার লগে শেয়ার করমু ভিউয়ার্স। তো আমার লগে থাকউক্কা শেষ পর্যন্ত। গাজর দিয়া ভুনা খিচুড়ি, গাজর আর একটু বিচি দিছি, যে বিনস থাকে, বিনস দিয়া একটু ভুনা খিচুড়ি বানাইয়ার। তো আজকে হঠাৎ করিয়া আমার ঘরো গেস্ট অকল, তো তান তানরে কিলা আপ্যায়ন করলাম আপনারার লগে শেয়ার করমু। তো একটু চা পানির ব্যবস্থা করিয়া রাখি, তো দেখরা। ওটা ফ্রাই একটু করি লাই, তো এক লগে সেকেন্ড দেই। ওটাও তো ঘরো সব সময় আমি আতর বানাইল, সমোসা, সিঙ্গারা, তারপরে নুনর পিঠা, অনেক কিছু বানাইয়া রাখি। গেস্ট আইলে কুইকলি দিতাম পারি, বা আমরাও খাইতাম পারি। তো আজকে একটু সিঙ্গারা বানাইলাম, আর আমার গেস্ট অকলে ফ্রাইড চিকেন লইয়া আইছইন। তো আজকে আমরার খাবার দাবার আপনারার লগে অনেক কিছু শেয়ার করমু ভিউয়ার্স, আমার লগে দেখতে থাকউক্কা। তো যে মজার একটা পাকোড়া বানাইমু আর আপনারার লগে শেয়ার করমু। তো বুনা খিচুড়ির কালার দেখরানি যে সুন্দর অইছে, মাশাআল্লাহ, খাইতেও অলা মজা অইছিল। তো প্লেটো করিয়া এখন টেবিলো নিছিগি আর আমরা খাওয়া দাওয়া স্টার্ট করি। তো আমরা গল্প করিয়া করিয়া এখন খাইমু। আর একটা সস আনছি, মানে ইয়াগট and mint, B&M থাকি একটা আনছি, বাট ইটা ফার্স্ট টাইম আনছি আর কি। এখন আনিয়া দেখি সুইট, ভালাউ লাগছে, not bad. ঘরো বানাইয়া খাইলে এক লাখান, আর শপ থাকি আনলে তো একটু ডিফারেন্ট অয়। তো ইয়াগট আর মিন্ট দিয়া ঘরো বানাইলে আরো বেশি মজা লাগে। তো শপর ইটা একটু বেশি মিঠা লাগছে আর কি। আর টেবিলর মাঝে মজার মজার খানি এখন আমরা খাইমু আর আপনারার লগে শেয়ার করমু। তো দেখরা যে বড় একটা পিকলর বক্স, তো আমার গেস্ট অকলে আনছইন। তো ইতাও তো বড় বক্স আর কি, ফার্স্ট টাইম। ছোট ছোট বক্স আনা অয়, বাট আমরা একটা থাকি এখন ট্রাই করমু। তাতে ভিনেগার দেওয়া থাকে, অনেক টেঙ্গা থাকে আর কি। তো আমরা খাই আজকে, আর অনেক খাওয়া দাওয়া আপনারার লগে শেয়ার করমু, সো আমরার লগে থাকউক্কা। তো ভিউয়ার্স, যারা এখন পর্যন্ত আমার লগে আছইন, আমার ভিডিওটা ভালা পাইছইন, প্লিজ একটা লাইক দিলাইবা, আর আপনাদের ফ্রেন্ডস আর ফ্যামিলির লগে শেয়ার করতে মোটেও ভুলবা না। তো আজকে একটা পাকোড়া বানাইমু, আর একটু রেকর্ড করছি, আমার ভিউয়ার্স অকলর লগে শেয়ার করমু। তো আমার মেহমান অকলে তো যে ভালা পাইছইন পাকোড়া, তো কই আমার ভিউয়ার্স অকলর লগে শেয়ার করি, আপনারা অলা বানাইন নি? না বানাইলে আমার ভিডিও দেখিয়া অলা বানাইতা পারবা। আজকে অনিয়ন ভাজি বানাইয়ার, তো আলু আর পিয়াজরে বারিক বারিক করি কাটছি, মেশিন দি পিয়াজ কাটায় বারিক অইছে, আর লগে আলুও কাটি লাইছি আর কি মেশিন দিয়া, তো যে বারিক অইছে আছে। তো আচ্ছা, কারি আছিল, বাট আমার গেস্টও হলাইছে, তাহলে আর একটু অ্যাড করলাম আর কি। একটু পাকোড়া বানাই, একটু রেকর্ড করছি, আর রেকর্ড যেটা করি, আমার ভিউয়ার্স অকলর লগে শেয়ার করি। তো দেখরা এখন অনিয়ন ভাজি বানাইয়ার, পাকোড়াও খাওয়া যায়, বাট অনিয়ন ভাজি। তো অনিয়ন ভাজির মাঝে কিতা কিতা দিছে কই? পিয়াজ আর আলু তার আছে, তারপরে ধনিয়া পাতা, কাঁচামরিচ, একটু হলুদ পাউডার আর জিরা পাউডার। আর ফ্লাওয়ারর মাঝে দিছি কিতা, একটু রাইস ফ্লাওয়ার আর একটু প্লেন ফ্লাওয়ার। যে ক্রাঞ্চি অইছে। I mean, yeah, I can see it. Eat it. এটা এখন flavour. I just saying according to Anna. I'm just putting it back on. Who made this name? এটা যে সুন্দর, নানি? তারা ফ্ল্যাগ গেস কররা টিভির মাঝে, সবে খেলাইরা। আবার টি বানাইছি। কার্টেন। ঠান্ডার দিন কার্টেন যদি খোলা থাকে, যে বাতাস লাগে ইয়া আমার। কার্টেন লাগাই দিলে আবার গরম অই যায়। তো আজকে যে পাকোড়া বানাইছি, আমার গেস্ট অকলে তো যে বালা পাইছইন, আমরা খাইয়ার, খাইয়া খাইয়া দেখি বাদে শেষ অই গেছে। আমি আদিবারে কইয়ার, তুমি দেখিও নেইলর গ্লু লাগাই দিবা, ভেরি কেয়ারফুলি। কারণ নেইল গ্লু আছে, আইল্যাশর গ্লু আছে। ক্যামেরার সামনে আইরা না, তে আর কোথায় কিনা? যে সুন্দর মেকআপ করছে আদিবা, মাইশা। তো পাকোড়া যে মজা করি আমরা খাইছি আর শেষ অই গেছে দেখরা। শেষ অয় তো আমি যে খুশি, কারণ গরম গরমও মজা, আর রাখিয়া খাওয়া যায় না এটা। তো তো মেহমান ঘরো আইলে তো আর একটু বিজি থাকাও লাগে। তো আমার গেস্ট অকল আওয়ায় দিন যে কুইকলি গেছে গিয়া। তো ঘরো রান্না বান্না আছিল, আরো একটু একটু অ্যাড করলাম। আর আমার হাজব্যান্ড, আমার বাচ্চা সবে মিলিয়া যে গল্প কররা, আর আমি খাবার রেডি করিয়ার। তো টেবিলো সার্ভ করিলিমু, আর একটু খানি দানি আপনাদের লগে শেয়ার করমু। তো ভিউয়ার্স, যারা সব সময় আমার ভিডিও দেখইন, লাইক দেইন, শেয়ার করইন, মন থাকি অনেক দোয়া আর কৃতজ্ঞতা রইল। আর যারা আজকে নতুন আমার চ্যানেলো ভিজিট কররা, প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা, আর bell notification all অপশনো দিয়া রাখলে আমার ভিডিও দেওয়ার লগে লগে আপনারা দেখতা পারবা, আর আমার লগে কানেক্টেড থাকতা পারবা। So thank you my lovely viewers. তো আমরার খানি দানি রেডি করিয়ার। তো এমনিতে আজকে একটু লেজি, টায়ার্ড লাগছিল, আর মেহমানর খবর হুনিয়া আলাদা একটা পাওয়ার আইয়, মানে এনার্জি আইয় শরীলো। তো এনার্জি থাকার কারণে অত কিছু রেডি করিয়া মেহমান অকলরে আপ্যায়ন করতাম পারছি। তো আসলে মেহমান অকল আল্লাহর রহমত, আইলে অটোমেটিক সবটা অ্যারেঞ্জ করা যায়। তো আলহামদুলিল্লাহ, আমরা অনেক সুন্দর একটা দিন আজকে পাস করছি, আর আমি রেকর্ড করা একটু একটু আমার ভিউয়ার্স অকলর লগে শেয়ার করিয়ার। নিশ্চয়ই আপনারা এনজয় করছেন। জিহান কই? আদিবা কই? আদিবা, জিহান। Where are you? চেয়ারো বইয়া নাচা। তো ডিনার সার্ভ করছি, আমরা সবে এখন খাইমু, আর একটু রেকর্ড করলাম। Oh, no salt. আমার গেস্ট অকল আখতাই। ঘরর যেটা খানি ওটা দিয়া। আছে, মেহমান অকলরে আপ্যায়ন করি। তো ভাজি, মাছ, একটু প্রন ভুনা করছি, ভুনা খিচুড়ি তো আর আগেও আমরা খাইছি, আর চিকেন। তো আজকের ওটা দিয়া আমরার ডিনার। তো একটু আমরার খাওয়া দাওয়া দেখাইলাম, আর ডিনার করিয়া আমার মেহমান অকল গেছইনগি, আমি টাইডি আপ করিয়ার। আর ভিউয়ার্স, অত সময় আমার লগে থাকার লাগি অসংখ্য ধন্যবাদ। নেক্সট ভিডিও দেখার আমন্ত্রণ জানাইয়া আজকে পর্যন্ত আল্লাহ হাফিজ।